그런데 그의 곁에는 껌딱지 마냥 찰싹 붙어서 그루밍 해주는 아기 고양이가 있네요. 세상에 정성도 저런 정성이 또 있을까요? 이 아기 고양이는 강아지가 쉬고 있는 모습을 보더니 먼저 다가와서 적극적으로 귀를 핥아주며 애정을 드러냈다고 해요. 반면 강아지는 이 아기 고양이의 적극적인 그루밍과 애정 공세에도 불구하고 별다른 반응을 보이지 않는데요. 보아하니 한두 번 해본 솜씨 같지 않은데 강아지가 이 정도 반응이면 체념한 거 아닌가요? 누가 봐도 아기 고양이의 짝사랑 현장. 살짝 귀찮은 건지 강아지가 고개를 돌려 외면해봤지만 아기 고양이의 강아지를 향한 짝사랑은 멈출 기미를 보이지 않습니다.